สวัสดีค่ะ สวัสดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้พัชชาจะพาพี่น้องมาเข้าช่อแม่บายศรีนิ้วจากใบกระบือนะนี่นะคะ แบบนี้เลยพี่น้องคะ แต่ว่าอันนี้นะพัชชา มันคือบ่โฟกัสแท้เด้ มันบ่โฟกัสแท้เด้พี่น้องเอ้ย อันนี้พัชชาใช้เป็นใบกระบือเด้อค่ะพี่น้องคะ เวลาม้วนนิ้วใบกระบือเนาะค่ะ เอาใบกระบือมาหนึ่งใบ แล้วก็ใบตองหนึ่งอัน อันนี้เราจะมาเสริมให้ใบกระบือเฮานี่นิ้วยาวขึ้นนะคะ วางลงไปแนวนี้ ให้ใบกระบือเลยใบตอง หลังจากนั้นให้ม้วนไปแนวนี้ นี่ค่ะ ม้วนเข้ามาเลย เป็นนิ้วโบราณนี่แหละค่ะ แต่จะเข้าช่อแบบกาบข้างเด้อ นี่บ่ แล้วก็เย็บไว้ นี่ค่ะ จับมาแนวนี้ ทาบใส่กันแนวนี้ อันนี้ปลายใบตอง อันนี้ก็ปลายใบกระบือพี่น้องคะ หลังจากนั้นก็ม้วนเข้ามาเลย เป็นการต่อนิ้วให้ยาวขึ้นนะคะ พี่น้องคะ เพราะว่าใบกระบือเฮาต่อให้ใหญ่ส่ำใดมันก็บ่ยาวหั้นนะ มันก็สู้ใบตองบ่ได้เนาะ เฮาก็เลยต้องใช้วิธีนี้นะคะ ลองเอาไปเฮ็ดเบิ่ง สำหรับใผที่มีใบกระบือใหญ่ๆแบบนี้นะคะ เห็นบ่ ก็ม้วนเข้ามา ม้วนเข้าไป นี่ง่ายๆเลยค่ะ เดี๋ยวมาเบิ่งตอนเข้าช่อเพื่อเป็นการบ่เสียเวลานะคะ จะเข้าช่อเราต้องมาจีกตองก่อน เปลืองตองอยู่เด้อค่ะ การเข้าช่อแบบกาบข้างนะ แต่ว่าข้อดีการเข้าช่อแบบกาบข้างนี่พี่น้องคะ มันจะเข้านิ้วได้หลาย เขาจะเข้านิ้วตัวนิ้ว เอาลวดออกมาให้นำเนี่ย เบอร์ 18 เบอร์ 18 สองเส้นเด้อ ใส่ผัวลวดออกมาให้ ต้องใส่ลวดนะคะ ตัดออกเลยนี่ ให้เหลือ อู้ ตัดสั้นโพดบ่จักมัน ตัดสั้นโพดพี่น้องเอ้ย ตัดยาวกว่านี้เดี๋ยวค่อยตัดสั้นโพด ค่อยเสียดาย บ่เป็นหยัง อันนี้ก็เริ่มเอายาวขึ้น วางไว้นี่เลย จีกตองก่อนพี่น้องจ๋า คลิปบ่ได้เตรียมพร้อมค่ะ คลิปนี้จับจูดเลยค่ะ คืออยากเฮ็ดแล้วก็เฮ็ดเลย ตัดออกสั้นโพด มันก็จะเข้าช่อยากคือกันค่ะ ประมาณนี้แหละ ใบตองก็ใส่สองขนาดค่ะ ใส่ขนาดเดียวบ่ได้เด้อ ฉีกเลย ฉีกแบบการกะเด้อ ของพัชชานะ บ่มีว่าสิไปเอาใบกระดาษมาแทกว่าต้องยาวเท่านี้เท่านั้น กะค่ะพี่น้องค่ะ กะล้วนๆเลย ต่อไปตามด้วยนิ้วเอกหรือว่านิ้วยอดนะคะ พี่น้องค่ะเนี่ย นิ้วเอกนิ้วยอดก็สิบ่ยาวปานใดนะคะ อันนี้พัชชาใส่ลวดเข้าไปเลยเด้อค่ะ บางคนทำลวดตัวยูก็ได้เด้อ แล้วแต่ข้อยถนัดนะนี่ ลวดตัวยูก็ดัดงอแล้วก็มาสวมใส่กับนิ้วที่สองค่ะ พี่น้องคะ บัดนี้เราเริ่มเข้าช่อได้บัดนี้ คลิปนี้สิยาวจักหน่อยเด้อพี่น้องจ๋า เนี่ยเข้าช่อ สเตปเปอร์ หยิบบ่ถืกหม่อง เอ้า นี่ พับเป็นสามเหลี่ยมแบบนี้ค่ะ เห็นบ่ บ่ต้องจีกใบตองใหญ่เด้อ ซุมเจ้าจีกใบตองน้อยๆก่อน เริ่มน้อยๆ ยอดนี่บ่ต้องเอายาว ยอดเอก ยอดแรกนะ หยิบหน้าหลัง อันนี้จะเปลืองใบตอง เปลืองสเตปเปอร์ แต่ว่าสวยค่ะ สวยอีหลีค่ะ นี่ พับแบบนี้ แล้วก็ประกบเข้าขวาซ้ายค่ะ การเข้าช่อแบบนี้นะ นี่ค่ะ ประกบเข้าขวาซ้าย ข้อยเชื่อว่ายังบ่มีคนมาเฮ็ดนิ้วโบราณจากใบกระบือแน่นอนเลย มีข้อยนี่ละคนแรก ปกติส่วนมากใบกระบือนี่เขาจะมาเฮ็ดเป็นนิ้วอันนั้นพี่น้อง นิ้วประยุกต์นะคะ เอามาห่อเป็นนิ้วประยุกต์ แต่ข้อยอยากลอง ข้อยน่ะเป็นคนคิดหยังเลยเฮ็ดโลด ผิดถูกแนวใดก็บ่ฮู้ งามบ่งามก็บ่ฮู้ เฮ็ดออกมาเดี๋ยวก็ฮู้กันค่ะ เพราะว่าเจ้าของนี่ก็อยากลองคือกันหั้นนะ เห็นใบกระบืองามแล้วก็อยากเด็ดในมือบอน เย็บไปแนวนี้ล่ะค่ะนี่ เย็บไปขวาซ้าย ขวาซ้ายสลับกันแล้วก็ตัดด้านข้างออกพร้อม มันจั่งบ่ใหญ่โพดนะคะ ใบตองก็พับไป บางคนว่ามันสั้น มันสั้น เฮาก็ต่อตองเอา แต่ว่าพื้นข้อยสิได้ไปหาตัดตองอีกอยู่นี่ มันบ่พอเด้นี่ อันเปลืองตองข้อยตัดมาสามก้านนี่ อันนี้มันบ่พอ เฮาก็ต่อแนวนี้ อันนี้คือการต่อตองเด้อนี่ เห็นบ่ เวลาเฮาต่อแนวนี้มันจะเข้าง่าย เวลาเข้าช่อนะพี่น้องจ๋า อันนี้เฮาบ่ได้ใส่ใบตองได้ เฮาม้วนแต่ใบกระบือก่อน เพราะว่าเป็นนิ้วแรกๆนี่เฮาอย่าเพิ่งเฮ็ดยาว เพราะว่าการเข้าช่อกาบข้างนี่ที่จริงเนี่ยมันต้องนิ้วละสามระดับ มีนิ้วสั้น นิ้วกลาง แล้วก็นิ้วยาวนะคะ ในความเป็นจริงนะคะ ต้องไล่เรียงกันแนวนี้ การเข้าซ้อแบบนี้พี่น้องคะ ส่วนมากจะเห็นแต่บายศรีที่เขาไปประกวดนะคะ บายศรีประกวดใหญ่ๆ เขาจะเข้าซ้อกาบข้าง เพราะว่ามันใส่นิ้วได้หลายนะคะ พี่น้องคะ การเข้าซ้อแบบนี้ก็จะช้านิดนึงค่ะ แต่ผลลัพธ์ออกมาคืองามนะคะ พี่น้องคะ อันนี้เป็นอีกทางเลือกหนึ่งสำหรับคนอยากเฮ็ดนะคะ พี่น้องคะ บางคนก็เป็นแล้ว บางคนก็ยังบ่เป็น ไผเป็นแล้วก็ให้เบิ่ง บ่ให้เลื่อนผ่านค่ะ เบิ่งให้เป็นกำลังใจให้พัชชานะคะ เบิ่งแล้วก็แชร์นำ พี่น้องจ๋า แชร์ไปไว้หน้าเฟซเจ้าของนะ บัดถ้าเจ้าของอยากเฮ็ดก็มาเลื่อนเบิ่งในของเจ้าของ บ่ต้องมาหาของพัชชา แชร์ออกไปเลยค่ะ แชร์หลาย แชร์ส่ำใดแฮ่งดี แฮ่งดีอกดีใจ บ่ได้ต้องการหยัง ต้องการให้พี่น้องเบิ่งแล้วก็กดแชร์ออกไปนะคะ อย่าข้ามโฆษณาเด้อ เบิ่งโฆษณาให้พร้อมพี่น้องคะ นี่ค่ะ ก็ประกบไปเรื่อยๆ เด้อ ขวาซ้าย ขวาซ้ายแบบนี้ไปเรื่อยๆ ทางหลังนี่งามบ่งามก็อย่า เฮาเน้นทางหน้าไว้ก่อน เพราะเฮาเฮ็ดงานออกมา มันต้องได้โชว์ด้านหน้านะคะ ตัดไปแบบนี้เรื่อยๆ ค่ะ ตอนนี้เฮาก็เริ่มเอานิ้วยาวมาใส่บัดนี้ค่ะ พี่น้องคะ นี่ นิ้วยาวที่เฮาเอาใบตองมาต่อนะ เอามาใส่ เวลาปิดนี่ให้เห็นปิดใบตองเด้อ อย่าว่าบ่ปิดใบตองเด้อค่ะ ถ้าบ่ปิดตัวใบตองมันบ่เนียน และใบตองตัวห่อเฮาก็สิยาวขึ้นได้ เพราะว่าอันนี้มันใหญ่ขึ้นละขนาดมันนะ เห็นบ่ เฮ็ดแบบนี้ไปเรื่อยๆ พี่น้องคะ จนกว่าจะได้ความยาวและก็ขนาดตามที่ต้องการนะคะ นี่ พับแบบนี้ไปเรื่อยๆ เลยค่ะ ด้านข้างอย่าลืมเล็มออก ถ้าบ่เล็มออกมันจะใหญ่ขึ้นเรื่อยๆ แล้วมันบ่งามนะคะ เห็นบ่ เราค่อยมาดัดงอเอาค่ะ พี่น้องเจ้าขา ตอนนี้ก็เสร็จเรียบร้อยนะคะ เป็นยังไงเจ้าขา สวยงามไหมคะ พี่น้องคะ อันนี้คือช่อแม่บายศรีจากใบลิ้นกระบือ โดยการใช้ใบตองแซมให้นิ้วบายศรีเรายาวขึ้น โดยการแซมเข้าไปกับใบกระบือเนาะค่ะ อันนี้จะเป็นแม่ 19 2 4 6 8 10 12 14 16 18 19 นะคะ พัชชานับแต่ใบกระบืออย่างเดียวนะคะ พี่น้องคะ เดี๋ยวพัชชาเอ้ดอกไม้เสร็จค่อยมาดูกันว่าจะสวยขนาดไหนเนาะ แต่แบบนี้ก็สวยแล้วนะพี่น้องคะ เป็นเลขคี่นะคะ เดี๋ยวจะมาเบิ่งนำกันค่ะ พี่น้องเจ้าขา ตอนนี้พัชชาก็เสร็จประกอบดอกไม้ ประกอบดอกไม้ว่าเอ้ดอกไม้แล้วเรียบร้อยพี่น้องคะ อันนี้เป็นตุ้มดอกบานไม่รู้โรยนะคะ พี่น้องคะ เป็นยังไงเจ้าคะ สวยงามบ่คะ เฮาอยากได้โค้งงอ เฮากะดัดงอเอานะคะ พี่น้องคะ แต่พัชชาว่าโค้งงอขนาดนี้กำลังพอดี กำลังพอดีงามนะคะ แดงกะแดงงามเด้อ บ่แม่นแดงจึ่งขึ่งนะคะ แดงวาย เห็นบ่ ใบกระบือหั้นนะ ฝากกดแชร์ให้หน่อยเด้อ หากว่าเบิ่งแล้วถูกอกถูกใจ พอมกพอใจนะคะ พี่น้องคะ กดแชร์ให้พัชชาด้วยค่ะ พบพ้อกันคลิปหน้าจ้ะ ไปแล้วจ้า สวัสดีค่ะ